อุ้ย พ่อแม่พี่น้องป้องปายค่ะ พี่ๆ เพื่อนๆ จ้ะ อุ้ย มางามแท้บานเนี่ย เบิ่งดูล่ะค่ะ พี่ๆ ค่ะ ดู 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 ดอกสวยมาก สวัสดีค่ะ พี่ๆ เพื่อนๆ ยินดีต้อนรับสู่แจงสาวบ้านป่าในอเมริกานะคะ ไอ้ยะ มีอะไรจะอวดอีกแล้วค่ะ เป็นความบังเอิญนะคะ ที่แบบว่า ไม่น่าเชื่อว่าจะเจอเห็ดนะคะ มาดูกันว่าเห็ดอะไรนะคะ สวัสดีพี่ๆ เพื่อนๆ ชาว YouTube ที่น่ารักนะคะ แล้วก็ FC ที่น่ารักทุกคน แจงสาวบ้านป่าตื่นเต้นมากค่ะ มาค่ะ มาดูด้วยกันกับแจงนะคะ มาเด้อ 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 ไปค่ะ ไป อุ๊ย ดีใจแฮง พี่ๆ เพื่อนๆ จ๋า ตะกี้แจงก็เดินมาจากทางโน้นเนาะ มาออกกำลังกายนะคะ เดินไปเดินมานะคะ ก็ตานี่สาดสายมองไปมองมานะคะ เพราะว่าเราเป็นสายนักล่าเห็ดอยู่แล้วเนาะ ช่วงนี้ก็มีเห็ดมอเรลออกนะคะ เพื่อนๆ แจงก็มาเจอเห็ดมอเรลนะคะ ดอกสวยมาก เบิ่งดูล่ะคะ อุ้ย พ่อแม่พี่น้องป้องปายค่ะ พี่ๆ เพื่อนๆ จ้ะ อุ้ย มางามแท้บานเนี่ย เบิ่งดูล่ะค่ะ พี่ๆ ค่ะ ดู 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 ดอกสวยมาก นี่ อันนี้คือเขาแก่เต็มที่แล้วนะคะ อันนี้เป็นมอเรลสีขาวนะคะ ไวท์มอเรลนะคะ นี่ให้ดูอีกมุมหนึ่งจ้า นี่ ดีนะที่แจงมาเจอก่อนนะคะ นี่นะคะ ป๊าด งามแฮงค่ะ งามแฮง แล้วมีอีกดอกหนึ่งนะคะ แจงให้ดู อุ้ย ดีใจมากพี่ๆ เพื่อน ตรงนี้เคยเกิดทุกปีนะคะ แต่เขาเกิดไม่เยอะนะ ครั้งละสองสามดอก นี่นะคะ ป๊าด โอ้ย งามแฮง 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 เนี่ยค่ะ งามหลาย โอ้ย มีอีกบ่หนอ หึ มีอีกบ่หึ เนี่ยค่ะ ให้เบิ่งอีกมุมหนึ่งนะคะ เนี่ย ทางนี้สิสะท้อนแสงนะคะ ป๊าด งามแฮง งามแฮง อือฮะ อือฮะ เดี๋ยวแจงเก็บก่อนเด้อค่ะ จ้า มาเด้อค่ะ มาเก็บเห็ดมอเรลนำกันกับแจงค่ะ อันนี้ แจงใส่มือเด็ดเอาเนาะ นี่เด้อค่ะ อุ้ย งามแฮง เบิ่งดูล่ะค่ะ หาแนวปิดก่อน นี่นะคะ ให้เขาเป็นเสื้อเนาะค่ะเนาะ ไปค่ะ ไปเอาดอกที่สอง ป๊าด มาเฮงมาปัง โชคดีแท้ ส่ำนี้ก็ถือว่าเป็นความโชคดีของแจงเราเด้อค่ะ พี่ๆ เพื่อนจ๋า เอ้า เดี๋ยวเด้อ อ้าย เห็นอีกดอกหนึ่งค่ะ เพื่อนๆ จ๋า แป๊บหนึ่ง แจงเพิ่งเห็น แจงเพิ่งเห็น เนี่ยค่ะ ขอบคุณ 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 ขอบคุณพระแม่ธรณีเด้อ ขอบคุณ ขอบคุณ ขอบคุณสภาพอากาศที่เฮ็ดให้เห็ดมอเรลได้เกิดค่ะ เพื่อนๆ ดอกนี้แจงเพิ่งเห็น อุ๊ย แต่ว่าดอกนี้นี่ แจงบ่เก็บให้เขาเป็นเสื้อเด้อค่ะ เขาเฒ่าแล้ว พอดีล่ะ ปีหน้าเขาก็สิได้เกิดขึ้นมาให้แจงกินอีกค่ะ เอาล่ะค่ะ ขอบคุณเด้อ ขอบคุณ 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 ขอบคุณสู่สิ่งสู่อย่าง อุ้ย บ่มีอีกแล้วค่ะ ไปค่ะ ไป เฮาไปต่อค่ะ เพื่อข้างหน้าสิมีเนาะค่ะเนาะ ไปค่ะ ก่อนสิไป เห็ดมอเรลชนิดนี้นี่ เพื่อนคนเกาหลีของแจงนี่มักหลายเด้อค่ะ รุ่นนี้ดอกจั่งซี้นี่เขาเจ้ากิน แต่ว่าที่แจงไปเก็บมื้อก่อนน่ะ อยู่หม่องหนองน้ำน่ะ เขาเจ้าบ่กินเด้อค่ะ ก็บอกไปแล้วเนาะว่าเป็นหยังเพิ่นคือบ่กินเนาะค่ะเนาะ เอาล่ะค่ะ ไปค่ะ ไปต่อจ้า เอาละค่ะ แจงมาถึงหนองน้ำอีกที่หนึ่งแล้วนะคะ กะจะมาดูเห็ดมอเรลละค่ะ ว่าแถวนี้มันจะมีเห็ดมอเรลเกิดไหมนะคะ ลมเย็นสบายเลยค่ะ ให้ฟังเสียงนกนะคะ เราไปดูตรงนั้นนิดนึงนะคะ เพื่อนๆ จ๋า อย่าถือสาแจงนะคะ บางครั้งแจงก็พูดภาษากลางเนาะ บางครั้งแจงก็พูดภาษาอีสานนะคะ อารมณ์มันพาไปนะคะ อันนี้เป็นผักกูดสามง่ามนะคะ กินได้นะ เนี่ยนะคะ หรือว่าผักกูดดำก็ได้นะคะ โตเร็วจังนะคะ โตเร็ว โตเร็ว ไปดูตรงนั้นเนาะ เสียงเขาตัดหญ้าค่ะ บ้านที่อยู่ตรงนี้เขาตัดหญ้า โอ้ย แจงพ้อเห็ดมอเรลสองดอก โอ้ สามดอกแหม แต่ว่าแจงเก็บแค่สองดอก แจงก็ดีใจแล้วค่ะ โอ้ น้ำยังเต็มอยู่เด้อค่ะ ปกติเนี่ย ก็แจงสิมาหม่องนี้ว่าติ เห็ดมอเรลเขาชอบหม่องที่ว่าชุ่มชื้นค่ะ เขามักเกิดหม่องที่ใกล้ๆ น้ำเนาะ แต่ว่าแจงก็ทันได้เห็นอยู่ อุ้ย พี่ๆ จ๋า เห็ดอีหยังละบาดเนี่ย เบิ่งดูล่ะคะ เห็นบ่ เนี่ย เห็ดอีหยังเนาะนี่เนาะ บ่ฮู้จัก บ่ฮู้ว่าเป็นเห็ดอีหยังพุ้นนะคะ เกิดเต็มเลยค่ะ เพื่อนๆ จ๋า พุ้น ขึ้นไปฮอดพุ้นค่ะ ปลายไม้ อ๋อ ต้นนี้เขาตาย มิน่าล่ะ เบิ่งคักๆ เขาตาย มิน่าเห็ดถึงเกิดนะ ขอโทษเด้อค่ะ เสียงอันรถตัดหญ้าก็สิดังแน่เนาะ หม่องหนึ่งหั้นแจงมานกเต็มเลยเด้อค่ะ บัดนี้นกเขาเห็นแจงเขาย้าน ตรงนี้ตะกี้นี่สิมีอัน เขาเอิ้นว่าหยังคะ เป็นชานน้อยๆ แหมคะ เป็นหม่องที่ว่าเพิ่นเฮ็ดให้คนขึ้นไปเบิ่งวิวนะคะ ตอนนี้เขาเจ้าปล่อยให้มันพังไปแล้วค่ะ เป็นชานบ่ฮึ เอิ้นว่าจั่งใดเกาะ แจงกะ ถ้าเว้าผิดขออภัยเด้อค่ะ ไปค่ะ ย่างไปเบิ่งทางนั้นจักหน่อยเนาะค่ะเนาะ ว่ามันสิมีเห็ดให้แจงได้เก็บบ่ แจงหมายถึงเห็ดมอเรลเด้อค่ะเด้อ เขาเจ้าตัดหญ้า แจงว่ามื้ออื่นแจงสิไปส่องเบิ่งหม่องหนองน้ำอีกค่ะ ตอนแรกว่าสิไปมื้อนี้แหละ บัดนี้พอดีคุณสามีเพิ่นติดธุระค่ะ เพิ่นได้เข้าไปในเมืองค่ะ มีซุ้มขายรถแทรกเตอร์นะคะ เพิ่นโทรมาหา ให้ลาวเข้าไปในเมืองค่ะ ลาวก็เลยบ่ได้พาไปหนองน้ำค่ะ นก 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 เห็นบ่คะ นั่งจอบเหยื่ออยู่ ค่ะ แจงส่องเบิ่งแล้วบ่พ้อจักดอกเด้ค่ะ เป็นตาเห็ดเกิดดีๆ แต่ว่าหังบ่มีเห็ดมอเรลเด้ค่ะ แปลก ทั้งๆ ที่ว่าใกล้หนองน้ำเนาะค่ะเนาะ แต่ว่าเห็ดมอเรลเด้อค่ะเด้อ เพื่อเป็นความรู้ต่อคนที่กำลังศึกษาเรื่องเห็ดใหม่เนาะค่ะเนาะ เห็ดมอเรลนี่เขาบ่ได้เกิดซุหม่องเด้ค่ะ เขาสิเกิดเป็นหม่อง หม่องใดที่ว่าเขาเคยเกิด เขาก็สิเกิดซุปีค่ะ เขาสิบ่ได้เกิดแบบเกลื่อนกลาดนะคะนะ เป็นเห็ดที่ว่าเลือกหม่องเกิดซะแหม ฉันเคยเกิดหม่องใด ฉันสิเกิดหม่องหั้นซุปี ประมาณนี้นะคะ บ่แม่นว่าย่างไปไสก็สิพ้อ ประมาณนี้นะ เห็ดเผิ้งเห็ดหยังจั่งซี้ ย่างไปไสก็พ้อบ่คะ หรือว่าเห็ดอย่างอื่น แต่ว่าเห็ดมอเรลนี่บ่แม่นเลยค่ะ เขาสิเกิดในหม่องที่ว่า ที่หม่องที่เขาเคยเกิดเนาะ เอาละค่ะ แจงสิกลับบ้านแล้วเด้อค่ะเด้อจ้ะ เอาละค่ะ แจงก็มาฮอดบ้านแล้วค่ะ โอ้ย เมื่อยหลายค่ะ เมื่อยหลาย ตาลายพร้อม เพราะว่ามีแดดออกเนาะค่ะเนาะ ก็อยู่กับ อากาศที่ว่าครึ้มๆ มาเป็นหลายเดือนบัดนี้ พอมาพ้อแดดนะคะ กะเป็นวิงๆ อยู่เด้อค่ะ จ้ะ แจงขอขอบคุณทุกๆ กำลังใจเด้อค่ะเด้อ จากพี่ๆ เพื่อนๆ แม่ๆ ป้าๆ น้าๆ อาๆ ชาวยูทูบนำกันเด้อค่ะเด้อ ที่คอยส่งกำลังใจให้แจงด้วยดีเสมอมา ขอบคุณและขอบคุณค่ะ ก็ขอให้ซุคนได้ผ่านกฎผ่านเกณฑ์เนาะ ได้เปิดสร้างรายได้เนาะค่ะเนาะ แต่ว่าถ้าท่านใดที่ว่าเปิดสร้างรายได้แล้วก็ขอให้เฮงๆ ปังๆ ขอให้กระปุกออมสินเต็มไวๆ เด้อค่ะ ได้เงินจากพี่ยูไวๆ เนาะค่ะ ส่วนท่านใด โอ้ ลืม ขอโทษค่ะ สมองเบลอกะขอขอบคุณเอฟซีนะคะเนาะ เอฟซีทุกคนเลย บ่ว่าสิเป็นเอฟซีใหม่แล้วก็เอฟซีเก่าค่ะ แจงสาวบ้านป่าไปแล้วเด้อค่ะเด้อ ขอบคุณ ขอบคุณและขอบคุณค่ะ ร่ำรวยสำเร็จ ร่ำรวยสำเร็จ และที่สำคัญมีความสุขพร้อมเด้อค่ะเด้อ บ๊ายบาย Thank you all for watching, my friend. บ๊ายบาย See you next time. Thank you.